ครับพี่น้องครับ มื้อนี้บ่าวศักดิ์ศรีสิพามาเบิ่งเทคนิคนะครับ การปลูกถั่วฝักยาวนะครับ พี่น้องครับ ผู้ใดอยากได้หลาย ผู้ใดอยากได้ดก ฟังทางนี้นะครับ วิธีการใส่ปอกใส่ปุ๋ยเฮ็ดจั่งใดแหน่เนาะครับพี่น้อง บุ้ย เครือครับพี่น้องครับ ต้นหนึ่งแตกออกบัก 800,000 เครือครับพี่น้อง สุดยอดอีหลีครับ โอ้โห กำลังงาม กำลังสิออกดอก เฮ็ดอิหยังเนาะบาดนี้ทางนั้นเนาะ เอาครับ สวัสดีครับอ้ายครับ ครับ สวัสดีครับ กำลังเฮ็ดงาน เฮาก็มาบุกกันอีกเทื่อนึงล่ะ พี่บุญเชิด ทองอ้วนนะครับ กำลังเฮ็ดงานอยู่ กำลังใส่ปุ๋ยพี่น้อง กบ ฮะ ใส่ปุ๋ยแล้วก็กบเพิ่น ใส่ปุ๋ย เฮาคลุมผ้าแนวนี้ เขาใส่หม่องใดครับอ้าย ตรงนี้มันคูน้อย เขาก็เลยใส่ในข้างนะ ปกติเขาก็หยอดนี่ล่ะ ทั้งข้างมันมากินได้อยู่บ่ ฮากมันต้องหาอาหารพี่น้อง โอ้ มีอาหารอยู่หม่องใดมันก็ไปหม่องนั้นล่ะ เอาง่ายๆ เพราะว่าใส่อยู่นี่ ลางเทื่อมันก็เสี่ยง ฮากมันเข้มมันอันนี้ ครับอ้าย มันก็เลยมาใส่นี่ดีกว่า มาใส่ทั้งนอกแล้วก็เฮาก็ต้องเอาดินกลบปุ๋ยไว้คือกัน แม่นๆ กลบไว้จังซี่ ให้มันมาหากินอยู่พี้มันก็ ตอนนี้มันอายุประมาณจักมื้อครับ สำหรับไอ้บักถั่วของเฮานี่ ถั่วฝักยาว ประมาณ 20 มื้อพี่น้อง 20 มื้อ 20 มื้อ เฮาก็ หลักการมันก็คือ เฮาปลูกสองต้น แต่ว่าเลือกไว้ต้นดีมันไว้ต้นหนึ่ง แม่นอีหลีบ่อ้าย เดี๋ยว แม่น ขออนุญาตเบิ่งหน่อยเด้อ นะ ถอนถิ่มหมดติ นี่ แม่น อุ๊ย ปลูกสองต้นอีหลีเด้อครับพี่น้องครับ เห็นบ่ ฮอยตัดเต็ม นี่ๆ โอ้ นี่ๆๆ มีฮอยตัด โอ้ หลุมหนึ่งนี่ปลูกสองต้น แม่น แล้วก็เลือกไว้จักต้นบาดนี้ ต้นเดียว ต้นเดียว ถ้าไว้สองบ่ได้บ่ มันสิแย่งอาหารกันกิน หน่วยมันสิบ่ใหญ่ แล้วก็บ่เข้าเกณฑ์ตลาดเพิ่น โอ้ เพราะว่าถั่วฝักยาวนี่มันต้อง แม่น มันต้องหน่วยงาม หน่วยงาม หน่วยยาว ครับ ให้มันสมชื่อว่าถั่วฝักยาวนะ ให้มันสมชื่อว่าถั่วฝักยาว แล้วมันคือจั่งถั่วพุ่ม แต่ตอนนี้มันคือเป็นพุ่มอยู่จั่งใดนี่ เฮ็ดจั่งใดครับ แนวทางเว้าให้ฟังแหน่ ถ้าตัดยอดมันออกมันก็เลยออก ยาวปานใดเฮาจั่งตัดยอดครับอ้าย ถ้าอยากได้หลายยอดเฮาก็เอายาวนี่ เอายาว เอาขึ้นมาเทิงจั่งตัด แม่น ส่ำนี่ล่ะ หนึ่ง สอง สาม สี่ ได้สี่ยอดจั่งซี้ โอ้ ห้า หก โอ้ ทั้งลุ่ม โอ้ นี่คือ มันขึ้นมาสามสี่ขอ เฮาก็ตัดยอด แม่น ตัดยอดอะ ตัวทั้งลุ่มมันก็สิแตกยอด แตกออกมา แตกแขนง ใหม่ บาดนี่มันก็สิ โอ้ หลายยอดหลายแหนงหั้นนะ นี่คือจั่งซี่ครับ ประมาณห้าหกแหนงนี่อ้ายเอาไว้เบิดอยู่บ่ เอาไว้ เอาไว้ ถ้าเฮาได้ตัดยอดแม่มันออกแล้ว ลูกมันเอาไว้เบิด เอาไว้เบิดเลย แม่น โอ้ ตรงนี้จะต้องมาพันตลอดเวลา แม่น ต้องพันซอยเพิ่นซะก่อน ต้องเฮ็ดงานคู่เช้าบ่ สำหรับคนที่ปลูกถั่วฝักยาวในระยะนี้ครับ ก็บ่ถึงกับคู่เช้า เพราะว่าต้องเครือมันยาวซะก่อน เฮาจั่งนี่ คันสั้นมันก็ มันก็พันบ่ได้ แม่น ต้องให้ยาวจักหน่อย โอ้ ต้องมาซ่อมเบิ่ง ตัวใดมันยาว แต่ว่าก็มีเวลาก็มาใส่ปอกใส่ปุ๋ยให้เพิ่น แม่น ปุ๋ยที่ใส่ตอนนี้อ้าย เอา 15 15 ดีกว่า 15 15 แม่น มันเป็นกึ่งผักนะ เอาสิไปเอา 13 13 21 ก็บ่ เอาสูตรเสมอดีกว่าพี่น้อง ระยะสั้นบ่ครับผม แม่น สำหรับการปลูกถั่วฝักยาว เงินด่วนพี่น้อง เงินด่วนว่าซั่น คันเป็น ธ.ก.ส. ก็เอา เว้าเป็นแต่ดีใจเงินด่วน โอ้ เงินด่วนตัวเนาะ บ่โดน บ่โดนก็ได้เก็บผลผลิต เออ จ่อดอกแล้วบ่ซ้ำนี่ครับผม เห็นเริ่ม ช่อ เห็นเริ่ม เห็นบ่ โอ้ นั่นคือดอกเพิ่นบ่น่ะ แม่น ๆ เอา แสดงว่าเพิ่น แม่น หมากเพิ่นสิออกคู่ขอได้ทีเนี่ย แม่น โอ้ ก็ยังว่าเงินด่วนยังว่า เงินด่วน โอ้ เงินด่วน แต่ว่า ทันใจ เออ แต่ว่าให้ถึงเวลาเด้อพี่น้อง บ่ถึงเวลาก็ โอ้ 20 บาทคือให้หลายแท้โลดนะ โอ้ ถ้าบ่ถึงเวลามันก็ถูกจังซี่บ่ ราคาก็ ครับ ราคาต่อกิโลกรัมถูก ตอนนี้ว่ามัน 50 บ่พี่น้อง ตอนนี้นั่นบ่ แม่น ได้ยินว่าจั่งซั่น มันสิ ถึงช่วงเฮาสิเอาจักบาท 20 บ่ 20 บ่ เอาวาง 25 นี่คือพอดีเด้ โอ้ มันต้องถืกช่วงมันนำ แม่นพี่น้อง มันจังหวะมันมีอยู่ ตั้งแต่ตุลามานี่ มันสิเริ่ม อันนี้ เริ่มปลูกตุลานี่ดีที่สุด ปลูกตุลา แม่น สิออกใส่ปีใหม่บ่อ้าย กะมาออกช่วงนี้ติ โอ้ ประมาณ ถ้าปลูกตุลามาออกพฤศจิกาเลย แม่น มันสิราคาดี 50 ว่าติช่วงนี้ 50 โอ้ น่าลุ้น น่าลุ้น หลังจากนั้นก็พฤษภา ครับ พฤษภาก็เริ่มเฮ็ดก็ดีเลย คนเฮ็ดข้าวเฮ็ดน้ำจักหน่อยนี่ โอ้ย แน่นอนพี่น้อง ราคา โอ้ มันแล้วแต่จังหวะพี่น้อง ถั่วนี่ แต่ว่าเป็นของที่ใช้ตลอดปี แต่ว่าราคามันก็อาจสิถูกแหน่ ครับ แต่ว่าบ่ต้องห่วงเรื่องตลาดมี แต่ว่าขึ้นอยู่กับว่าช่วงนั้นคนปลูกน้อยหรือปลูกหลาย แม่น แม่น ตลาด มันมีระบบตลาดพี่น้องละ รับซื้อรับอันนี้ ง่าย ง่าย คู่มื้อนี้บ่ได้มัดไปหาขายหรอก ครับอ้าย มีตลาดเพิ่นมารับ เอา ผมเห็นอันข้างนี่ ข้างมันบางแฮงนี่ เขาเอิ้นว่าเป็นตาข่ายแบบบางเด้เนาะ ข้างจีนพี่น้อง ข้างจีน มันจักบาทข้างจีนนี่ เอ้า เว้าให้พี่น้องเขาฟังเนี่ย บ่แม่น 35 บ่ นี่ละ 30 กว่าบาท เออ แล้วใส่ได้จักเทื่อข้างจีนแนวนี่ เอาพี่น้อง ถ้าซื้อข้างละ 30 กว่าบาท สิได้มาเบิ่งไว้ จีนเขาบ่มักอิหยังซ้ำซาก ใส่เทื่อเดียวก็ถิ่มเลย แม่นบ่ ผมแนมนี่ โอ้โห ว่าแม่นใส่วิชาใดคือแนมจนบ่เห็นเส้นเลย หายก็ใหญ่ยังมุมเนาะพี่น้อง ใช่ ก็ยังมุมนี่ ถ่ายกล้องลางเทื่อจนแนมบ่เห็นครับ น้อยแฮงนี่ แต่ว่ามันก็เหนียวของมัน เหนียวบ่ เหนียว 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 บ่คือพี่น้องเฮาอยากเลือกซื้อมาใส่ได้อยู่ ได้ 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 ได้เทื่อหนึ่งเด้อพี่น้องเด้อ ได้เทื่อเดียว บ่แม่นเก็บไว้ได้เด้อพี่น้องครับ เออ ก็ได้ความรู้ตื่มกันไปอีก คือข้างราคา 30 กว่าบาทเนี่ย ใส่ได้เทื่อเดียว แล้วก็ถิ่มไปเลย ครับ ก็ดีกว่าบางอย่างอยู่พี่น้อง ไคอยู่ ด่างนี่ถือว่าไอ้อยู่ เหนียวอยู่ แม่น สูง สูงยื่นมือไปได้ครับนี่ ไคกว่าแสลมอยู่เด้อพี่น้อง ไคกว่าบ่ แสลมนี่ แน่นอน ถ้าบางบ่ได้เด้อเนาะ แสลม แม่น แม่น แสลมนี่แดดเอาไปกินเบิด ตัวนี้ได้อยู่พี่น้อง ฤดูกาลหนึ่งนี่ได้อยู่ มันก็คุ้มพี่น้อง 30 กว่าบาท บักถั่วกำสองกำนี่ก็ได้คืนแล้ว โอ้ มันเกือบ 100 เมตรพุ้นเด้นี่ เกือบ 100 เมตร 100 เมตรพุ้นล่ะ นะครับ น้องครับ นี่ ความยาวสุดถีบสุดแดน แต่ว่าถ้าพี่น้องแนมเบิ่งคือ ปากสีคือบ่ไทย เห็นตาข่ายนี่ คือตาข่ายมันบางแฮงนะครับ เป็นตาข่ายจีนที่ 35 แต่ว่าอ้ายลาวก็ว่าดีอย่างหนึ่งก็คือ พอเฮาเฮ็ดงานแล้วปุ๊บ เฮาก็เก็บถิ่มไปกับพร้อมกับเครือบักถั่ว สุมถิ่มไปนำกันเลย เผาไปนำกันเลย เผาไปนำกันเลย บ่ต้องไปรื้อ บ่ต้องไปคิดว่าสิต้องเก็บไว้ เอาว่าพืชผักสวนครัว ครับ มีหยังสิน่าเฮ็ดง่าย เฮ็ดอัน เฮ็ดง่ายเนาะ เออ เฮ็ดง่ายน่าปลูก โรคเพิ่นหลายบ่ สำหรับถั่วฝักยาวนี่อ้าย ก็บ่ค่อยมีหรอก มีแต่เพลี้ยนี่ล่ะ เพลี้ยตัวดำๆเนาะ แม่น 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 เขาจนเอิ้นเพลี้ยบักถั่วนั่นน่ะ โอ้ เปลี่ยนชื่อให้เขาเป็นเพลี้ยบักถั่ว เพราะว่า เออ เพลี้ยตัวดำนี่มักกินบักถั่วแฮง มักกินบักถั่วแฮงพี่น้อง ตัวนั้นล่ะ ระวังแต่ตัวนั้นล่ะ กับแมงบ้งนี่จักหน่อย มันก็ ครับ ง่ายพี่น้อง ปลูกถั่วนี่ก็ง่ายดีอยู่ แล้วข้อสำคัญมันเก็บได้ทุกมื้อ เก็บทุกมื้อเด้เนี่ย ครับผม คือเฮามีรายได้ทุกมื้ออยู่ บักถั่วนี่ พอเฮ็ดอยู่พี่น้อง ครับ แต่ว่าก็เบิ่งระยะเวลาให้มันถืก มันมาปลูกไปเรื่อยๆ จำไว้ ช่วงใดมันแพง ช่วงใดมันถืก ถืกก็จนบ่อยากเก็บพุ้นล่ะพี่น้อง โอ้ ต้องเบิ่งช่วงระยะเวลา แม่น ให้ดีๆเนาะ กับช่วงคนฤดูกาลเฮ็ดนานี่ เฮาก็ปลูกเลย ยาวมาเลยนั่นล่ะ ช่วงฤดูหลังเก็บเกี่ยวนี่ก็ ก็สิคนปลูกหลายแหน่ หลาย หลาย โอ้ มันสำคัญตรงนั้นล่ะ เฮากะระยะเอา ครับ ของเฮ็ดง่ายเนาะ ง่าย ถือว่าพืชง่ายที่สุด บักถั่วนี่ ของเฮ็ดง่าย ออกไว ของเฮ็ดง่าย ได้เงินไว แต่ว่า ก็ใช้กันตลอดเด้ ครับ นำร้านอาหาร นำร้านพวกตามซอกตามสั่งนี่ ใส่บักถั่วตลอด แต่ว่ามันผิดแต่ช่วงมันหลาย มันก็ถืกแฮง ครับ ลองเบิ่งพี่น้อง ปลูกไว้ เผลอๆ ฟลุกก็ได้หลายเติบอยู่ พิจารณาเบิ่งอีกเป็นตัวเลือกหนึ่งเนาะ เออ วิธีการอ้ายลาวก็บอกชัดเจนมาในคลิป เดี๋ยวจั่งใดช่วงเป็นหน่วย เออ จั่ง มาอัปเดตความงามให้กับพ่อแม่พี่น้องเบิ่ง ครับ พร้อมกับมาเบิ่งข้างตัวละ 35 บาทนำว่ามันสิสามารถดึง เนี่ย หน่วยที่มันดกๆได้บ่ พังทลายเลยมัน พังทลายจั่งใดบ่ จั่งมาอัปเดตให้พี่น้องเบิ่งใหม่ ก็สิได้ฮู้ไปนำกันเนาะครับเนาะ ประมาณอาทิตย์หนึ่ง เดี๋ยวเห็นผลกัน ครับผม อ่ะ ขอบคุณหลายๆ จั่งพ้อกันใหม่ครับ ครับ ครับ สวัสดี สวัสดีครับ